전혀요, 아닙니다. 배 타던 날, 중요화돼 놓고 잊어버렸단 말이여. 실은 잊어버린 거 아니죠? 그게 뭡니까? 널 은혜 안다. 내가 그대 곁에 있어서 꿈을 꿉니다. 다음부턴 절대 잊지 마십쇼. 내 사람이길 또 기도합니다. 내 맘이 보여서 내 진심이 느껴진다면 내 맘이 보여서 내게 오는 길 찾는다면 나의 모든 마음 주고 싶어 나의 곁에 그대 영원토록 있는다면 세상에 지쳐가도 우리 서로 곁에 항상 옆에 내게 특별히